จ้าก็ยังได้ลุ้น นี่ นี่ ยังว่านะ เบ็ดหมานต้นหมานกว่านะ สั่งได้นะครับเด้อ สวัสดีครับ วันนี้ชีวิตคนบ้านนอกกับทีมงาน เมียน้อย นี่ก่อน เมื่อแล้วผมได้ยินคำนี้เนาะ อยู่กับหลังโรงพักกันนะครับ วันนี้เขามาเปลี่ยนโลเคชั่นใหม่ มาเปลี่ยนบรรยากาศนะครับ มาวังจ๊างแหมรอบหนึ่งนะครับ มาเปิดตัวกันดึกหน่อยนะครับ ตอนนี้ก็ 4 ทุ่มไป เกือบ 5 ทุ่ม นี่ต้องขอบคุณน้องๆนะครับ เน้อนะครับ เอฟซี ตังวังจ๊าง เพิ่นมาดูแลตลอดนะครับ นี่สุดยอด ไอ้เอ็ดวินกันเนาะ ฝากบอกไอ้เอ็ดเน้อ ฝากมาเตื้อ เอ็ด ไป วันนี้ไอ้กรณ์เขามาใส่เบ็ดกับไอ้เวทนะครับ ตอนคลิปนี้นะ เขาจะเอาคลิปของไอ้กรณ์ก่อน อุ้ย ยังบ่เคยหันหน้ากะ ไป กรณ์ กล้องสะดุ้ง พอดีไอ้กรณ์เขาปักไว้แล้วนะครับ มัน กำลังแล้ว เออ กำลังแล้ว เพราะว่ามาค่ำ มาหาเหยื่อติเพศนะครับ มันมีเหยื่อ ฝนตกนะครับ ยามแลงนี่ส่องเขียดเอานะครับ วันนี้เหยื่อเขียดนะครับ อุ้ย อยู่นี่น่ะ ครับ เป็นนายห้าง จำรถนี่ ไป ก่อน รอกันนี่ เดี๋ยวมีเมนูแน่นอนค่ำคืนนี้ เอาให้สักบึกเอ้ย คัด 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 โอเค ทำงานเถอะ เย็นๆครับ ไม่ใส่ต่างนานะครับ ฝนมันตกนะครับ ฝนตกวันนี้ คนไหวน้ำ รถ จะขึ้นไหวละ ก้อนว่ะ ตังตุง อู้ มัน เหนียวไว้ก่อน เหนียวไว้ มัน ตัวกำลังงาม ก็จะขอเบอร์อย่างนี้ เบอร์ 14 โอ้ เบอร์ 14 นะครับ กลุ่มตา กลุ่มตายังเหรอ เออ โอ้ ก็ถ่า ก็ถ่า ใส่กัน ใส่กัน ใจแท้ๆเลย ใครมาตึงวัน ตึงวันนะครับ แต่ย้อนเวลานะครับ มันบ่ตรงกันนะครับ กับไอ้เวทเขานะ กับก้อนเขา ทีมงานเขานะครับ ไอ้บุญเขา ช่วงนี้ก็โควิดนะครับ ก็ต้องทำมาหากินนะครับเนาะ มาใส่เบ็ดก็มีอย่างกินแล้วเนี่ย ตังค์ก็มีละ เวลาเกี่ยว เกี่ยวปากนะครับ จุ่มไว้สัก เผื่อไว้ แอว เพราะว่าน้ำมันแห้งครับ น้ำมันลดลง นี่ก็กินกี้กะ แม่น ตอนที่ใส่นั่นนะ เนี่ย ในโลเนี่ย อ๋อ โธ่ เป็ดจ๋าขอลาก่อนกะ ดู เออ เป็นทรงเลยเนาะ เอา เดี๋ยว ใจเย็น ได้ ยามดึกอาจจะออกมาเสาะหากินอยู่ เดี๋ยวหมดก็ต้องเปลี่ยนไปเลยนะครับ นี่กำลังใจรอบแรก แต่สิที่ไอ้ก้อนใส่มาแล้วก็อันเก็บไปก็มีบางส่วนแล้วนะครับ ครับ เอานี่นะ งานเหมาะ โอ้ เป็นจังไดนะครับ โอ้ ตัวจักนะ ยานครับ เออ บ่เคลื่อนนะกะ เออ เดี๋ยว เออ เป็นหยัง บ่เคลื่อน ต้ม ดู เอาออกตู้ไปตับ นี่แน่นอนเมนูค่ำคืนนี่ สดน้ำฮ้อน ๆ ดอก ดู โอ้ ลายไปหน่อยก่อน อ๋อ เป็นบอกะ มันออกจากน้องเลย อ๋อ มันนี่เป็นบอก นี่ เมื่อกี้ บึ้ดเนี่ย เดี๋ยวย่าใส่บองเนี่ย ไอ้ห้องเนี่ย เนี่ย ห้องนี้นะ อ๋อ จะมีห้องกับกลางตรงนะครับ ที่จะใส่ น้ำเพิ่นกำลังขึ้นนะครับ ก็ลดเร็วขนาด เคยกินยังปลากด เนาะ สายริ้วนะ นะ ลุ้นกันไปยาวๆครับ ดู เหมือนน่ะ มันได้มาถ่ายคลิปปักเบ็ดกันนะครับ ข้างหน้ามันขึ้น ต้องปรับระดับ ไอ้ยะ ยะ กำลังให้ เราดึกนี่ม่วนแน่ มันมักจะเป็นเอี้ยนะครับ หัวค่ำเนี่ย เหนียวไว้ เหนียวไว้ ปลาตัวน้อยเนี่ย มันมากินก่อน เอ๊ะ ใช่ละ เอามาแล้วกะ ตั้งหน้า โอ้ ค่ำๆ อันนี้เจ็ดเลย เขียด ช่วงนี้มันฝนตกอะ หาง่าย ที่เกี่ยวของไอ้กรนะครับ เหมือนเดิม โอ้ เนาะ เดี๋ยวเหมือนปลากดเลยเนาะ เอ้ย ทุกคนนี่เหมือนเคยจะมีอย่างนี้นะครับ สงสัยจบมหาลัยด้วยกัน สอนกัน ก็นี่เกาะปากตังบนลงนะครับ ลูกศิษย์คนนี้เกาะปากตังลุ่มขึ้นนะครับ ก็ได้เหมือนกันหมดนะครับ ได้เหมือนกัน ชอบใผชอบมัน โอ้ น้ำขึ้นเนาะ เนาะ ไหลมานะ นี่ น้ำเริ่มขึ้น ปานไหน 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 ปานไหนกันนัก เด้ เด้ โอ้ น้ำดิ้นยึงยังยึงยัง โอ้ น้ำขึ้นนะเด้อ น้ำขึ้นแล้วปั๊บระดับเลยนะครับ ของเขียด ขึ้นลงลงน้ำ เออ โอ้ย ใส่ต้ม เนาะ เมินเลย ผมได้มาใจแต่ก่อนได้ ทิ้งช่วงกับเดียวมันได้เนาะ กับเดียว ผมเมินนะ เอ้า จัดไปเมนูครับ คืนนี้สองสามตัว ซดน้ำฮ้อนๆ ไหน โอ้ พ่น นี่ พุ่นกะ พ่น พ่น แอคชั่น เนี่ย ก่อนง่าย ไฟลายไปก่อนได้ป่ะ ก่อน ฮะ โอ้ นี่ โอ้ หลายตัว เอาลุกกันยาวๆ เออ ใช่ก็ถ่า โอ้ คลิปนี้คือก่อนเต็มๆ เลย ใจสองสามรอบนะ คลิปเวทกันทำคลิปนะครับ เอาเผื่อไว้อ่ะ น้ำขึ้น ไปก่อน เอาก่อน เอาก่อน อุ้ย ใส่หมวกให้ กำลังให้แม่ แอคชั่นกันเบ็ด สุดยอดละ โอ้ ตัวยังกิโลกินเลย นี่นะครับ นี่นะ จะคุยนะ นี่นะ นี่นะ น้ำ หน้าพุ่นแหม ก่อน หลังติดหลังเอาพุ่นหัว ไหน พุ่นเนี่ย หลังแจงคณะเลย เออ เออ โอ้ น้ำเข้าหมดแล้วฮะ ตาย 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 กูเนี่ย หลุด หลุดเนี่ย แม่นนะ น้ำเข้าก่อน เอาเหยื่อวางสูงๆ เลย สูงๆ หน่อย เอาหมกสักแข่งแล้วแหละ อี้ แหมสาว ฮี่มากเหมือนกันเนี่ย แม่นน่ะ น้ำมันเข้าเร็วขนาดนั้นครับ น้ำเปียงก็เป็นน้ำ เอาแหมาเล่นเนี่ย ปลาไหนนี่นะ นี่ครับ ลองดึกก่อน โอ้ ตั้งได้นะครับ เบ็ด แอคชั่นงาม ๆ ดู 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 เออ โอ้ แอคชั่นของกัน มีฮักเนาะ เออ นี่ครับ ติดต่อนะครับ ตาเสิร์ชนะครับ ถ้าใครขอ อันนี้มาก็จะเอาเบอร์แกให้นะครับ ตาเสิร์ช ลุงศรี เซนเวทนะครับ มื้อนี้ก็ไปทำเบ็ดขายหมดนะครับ กันเบ็ด แต่เขาจะเอากันเปล่านะครับ อันนี้เบ็ดตาเสิร์ชนะนี่นะ เออ แม่น ตาเสิร์ชเป็นที่ เบ็ดหมานตาเสิร์ชอะ นี่สุดยอดอะ ได้เจ้าของเพิ่นบ่ได้มานะครับ มันบ่สะดวกจะออกคลิปลงผมไว้ก่อนนะครับ เด้อนะครับ เสิร์ชว่า อันก่อนมีเบ็ดใจก็บอกว่า เออ อย่าขี้ข้านเหล่าได้ เออ อีเนาะ นะ แต่คือ สุดยอดอะ ตาเสิร์ชนะครับ ฮักกันเหมือนเดิมนะครับ ฮักแป้งกันเหมือนเดิม แต่แกบ่สะดวกออกคลิปบ่ได้นะครับ ก็เลยบ่ค่อยได้ไป บ่ได้ไปถ่ายคลิปมันแกเลยนะครับ เอาโคตรเตอะ มัน อ่ะ โอ้ นี่ ไอ้ โอ้ รอบดึกนี่จะม่วนแล้วนี่เนอะ ตัวใหญ่ๆ ซะใหญ่ๆ นะครับ โอ้ ตัวนี้นี่ ลืมซะแล้ว เอาขอเลยก่อน เอาเบ็ดเลย นี่เดี๋ยวไปต้ม เป็นหยัง ว่าให้โต๊ะฟังก่อนนะ วิธีการคือสอดเข้าเหงือกนี่นะครับ เราจะเอาเบ็ดคืน ไป ก็ปลาก็บ่ค่อย เออ บ่ตาย ปลาตัวใหญ่นะ เขาก็จะปาด เอาไม่เจอ เมื่อกี้แห้งว่าฮะ เนี่ย เอาว่ามาขึ้นมา น้ำ มันเป็นห้องนี่ เสียงเดินเข้าไป เอฟซีบางท่านก็บอกว่า ใจ้ขอหยังตัวหยังกะ ที่เป็นอัน เอาสอดเข้าปากปลาเนาะ มีอยู่ เอาล่ะ บ่ใจ้ ได้เอามา อันนี้มันง่ายอยู่ เออ โอเคครับ แต่ถ้าทำเป็นมันก็จะตาย อ๋อ โอ้โห หมาที่ว่าเตียวมาให้ผมได้ เอาหมอ เนี่ย โอ้ บอกแล้ว ตัวนี้ห้องมันจะเรียบร้อย เนาะ ปลาก็ขึ้น เนี่ย ตัวมันงาม เออ ดูเบ็ด โอ้ แอคชั่น แอคชั่น เอาละครับ มีหัก กินคะน้าหลายปุ้นโตนมาหลายเพลงก็ยังหัก เนี่ยนะ เบ็ดนี่นะครับ ยอมรับว่าเบ็ดตะเสร็จเขานี่ โอ้ เขาถ่ายนี่ก่อน อ้าว เห็นละ ลองปลาดุกสักตัวมันดีอะ มีไส้เดือนนะ โอ้ เอาแก นี่ ลองพอสักตัวดิ อ่ะ ไปไหนอะ มันตกเลย ไส้เดือนมันออก เดี๋ยวเอาใส่หน้าปากต่อดิ เออ ลองพอสักอัน เนี่ย ไส้เดือน มันแน่ ปลาดุก นะ เอา ลองดิ ที่จะกินหยัง เลือกเอา เนี่ยปลา ปลาขึ้นนี่ก่อน เออ ค่ำๆ น้ำใหม่นะครับ นี่ เอานะ ใส่หยัง รถได้ไหมนะ เออ หลังนี่ก็หมด ต้องกี้ท่านั่น นี่ใส่กัน บ่ม บ่ม บ่มอะ ถี่ที่ข้างใน ดู โอ้ กินที่ก้นของผมค่ำก็ได้รับว่ะ นี่ เออ นั่นนี่ครับ แอคชั่นแล้ว แอคชั่นเกินละ เออ ใส่ไปยืมก่อน ไปยืมก่อนเนาะ โอ้ นี่แหละครับ กินที่ก้นเด้อ ตับ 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 โอ้ ปุ้นบ่ เฮ้อ ตายแล้ว ผมได้ไปไหนแล้วก็เอ๊ะ ว่าแล้วบ้านป่าเมืองป่าเมืองจ้างนี่ เอาตัวนี้ก่อน เอา เอาตัวนี้ก่อน มา ไอ้ยา อู้ ลื่นเสย เถอะ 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 มา เออ ตัวงามเลย ใส่ไม่เหมาะ อย่างที่เป็นว่า แต่ก็ต้องมีตัวที่เอานั่นมาเสียบเบ็ดเนี่ย จริงถ้ามันได้สำรองมานี่เสียดายนะครับ ต้องปาดแต่มันยังบ่ตายนะ หน้านี่อยู่แล้วนะครับ มันเอามา โอ้ ยุงแตะ สอดเงือกดู นี่ก็บ่ได้ทารุณสัตว์นะครับ แต่ว่าวิธีการเอาของออกเวลามันลื่นนะครับ จำเป็นนะครับ ร้อย โอ้ รอบนี้ 3 โล แน่นอนเนาะ สุดยอด มาพร้อมกัน หลังเดี๋ยวก่อนว่ากี้ สงสัยยังไม่นั่งคืนนี้ ค่ำ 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 กินแต่ก้นติ๊กติ๊ก นั่น โอ้ ใส่มันน้อย อ่ะ เป็นอย่างเดียวลูก เอาละ ฮะ เอาพูดได้ละ สงสัยแล้วไม่ได้นอนละ เออ โอ้ กะคลิปของก้อนก็ถึงคุ้มขึ้นนี่นะ นะครับ มันยาวเกินไป คลิป 3 นาที 3 นาทีนะครับ ตัดกันเป็นตอนเป็นตอนให้เอฟซีได้พอนะครับเนาะ จะว่า มันได้รุ่น วันนี้ใส่เบ็ด อ่ะ งอมละ หึ มา ตายแล้วก่อน ถึงนอนละ เป็นหน้าเวทหลัง ไม่ ทำปลากินขนาดนี้ก็ โอ้ บ่ต้องห่วงนะครับ ได้หลับก็ได้ บ่หลับก็ได้ เออ ดู เนี่ย ไอ้เวทห้า ช่วยเวทเลยเนาะ เออ เออ ชัวร์ ว่ารอบแรก ช่วยเวทนะ มันรอบนี้นะ เออ ได้กี่ตัว ก็กี่ตัวก้นติ๊กๆ นี่กะ เออ ม่วนนะครับ ถือว่าม่วน เพราะว่าม่วนๆ เขาจะได้มากันเตื้อนะครับ ลองเบิ่ง ลองเบิ่ง เริ่มใหญ่มาแล้วครับ เอ้ย ตีลังกาพร้อม นี่เป็นปลาธรรมชาติล้วนๆ นะครับ ไม่ใช่ปลาเลี้ยงนะครับเนอะ นะครับ ผมเนี่ยเอาสัก 30 ตัวเนาะ รอบแรก หลายมันจมละ ผมพ่ำ คนเนี่ย ผมพ่ำอะ จัดไปยาวๆ นะครับ ไปเอากันนี่ นะ ไปเอา เออ พอกัน ถ้ามันใกล้ก็ไปเอา เสียดายมันทำหลุดไปตายก็เสียดาย แต่ก็ต้องไปเอาอย่างเก่านะ เนาะ เสียดาย นี่ไกลๆ นี่ นี่มันย่างไปนี่มันได้เหรอ มันข้ามหั้นได้ อ๋อ เป็นห้องกะ มันมีข้ามมันอยู่แล้วก็หั้น นี่ ได้แหละ บ่อนี่ มดขึ้นก็ได้ เดินมดขึ้น ได้ วางจ้าง สุดยอดนะครับ กด ปุ๊บปั๊บ ปุ๊บปั๊บมันอะ ปลามันเนี่ย โอ้เถอะ ดิ้น งุนงัน งุนงัน นี่ครับ ปลาดิ้นทั้งนั้นเลย นี่ปลาหนุ่มหูนะครับ ก่อนจะพักก่อนรอบนี้ เพราะว่าเบ็ดก็ได้ส่อง เบ็ดก็ได้ใส่อิดเนาะ เออ ครับ รอบสองลุ้นกันต่อนะครับ เถอะ เวทเอ้ย ก้อนใหญ่ธรรมดานี่ ไอ้เหี้ย 10 กว่าตัว หมุนพง ดู โอ้โห เขียดออก เออ เอาขังก่อน เดี๋ยวตัวตายจัดการให้ เลยให้นะ นักขนาดอะ ปลาค้อนหมดอะ กำลังขึ้น มา เดี๋ยวอาจจะหาว่าคุย โอ้โห รอบแรกได้กันหลายเลย ตอนใส่เบ็ด นับด้วยเนอะ อ๋อ ตายนี่ต้ม เอา ไอ้ หนึ่ง ตายมันนับ สอง เก้า ตัวบัดห้า สาม เอาไปโชว์บักผี สี่ ห้า เอาตัวงามนะ งามดี งามอยู่ ดูปลา หก เจ็ด แปดตัว ต้มหมดเดี๋ยวก่อน อ้าว ครบกระชังอีก หัวเขียดออกนะ ก่อนปุดนะ ตัวที่ตาย เอาตัวที่มันเงาๆ เอามาเลยก่อน หูเจ้าตายหมดละ เออ แม่นนะ จิ้นมันล้ำละ แปด เก้า โอ้ ตัวเป็นเก้า ตัวตายสอง 11 ในกระชังแหมต่างหาก บ้านป่าเมืองป่า เอฟซี ช่วงนี้ฟังมาเถอะนะครับเด้อ เพราะว่าน้ำขึ้นขึ้นลงลงมันแน่นอนเถอะ ถ้าเป็นสมัยก่อนในน้ำท่วมน้ำอย่างนี้ เออ ว่าไปยังนะครับ รอหมู่นี่เอาหมดก่อน ใจเย็น เออ เนี่ยมาโจนกันเนาะ จะมีเนาะ เอฟซี ตังเจียงคำก้าอย่างก้านะ เปิดช็อปมา ให้มีอีห่วงไงเขาท่านะครับ เออ กลัวกระสังแตกน่ะ เออ มัดดีๆ นะไอ้เนี่ย เดี๋ยว อ่ะ นี่เฉพาะรอบแรกนะครับ ไอ้เวท